আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দুইজন প্রবাসী রেমিটেন্স যোদ্ধা, লন্ডন প্রবাসী দুইজন রেমিটেন্স যোদ্ধার ভাইয়াইন্তর নিজ উদ্যোগে সিলেটর গোয়াইনঘাট উপজেলার 6 নং ফতেহপুর ইউনিয়নো গড়ে উঠছে SLC agro farm. আপনারা জানিয়া খুশি অইবা, সম্মানিত প্রিয় ভাই ও বইন অকল, welcome to Sylhet to London. আপনারা জানিয়া খুশি অইবা যে দুইজন লন্ডন প্রবাসী ভাই অকলর নিজ উদ্যোগে গড়িয়া উঠছে সিলেটর গোয়াইনঘাটর মাঝে ধারণা করা অর যে উত্তর সিলেটর সবচেয়ে বড় গরুর এগ্রো ফার্ম। আপনারা যারা এই মুহূর্তে করোনা মহামারী, বিশেষ করি আমরার বাংলাদেশো আপনারা জানইন যে এই মুহূর্তে করোনা মহামারীর খুব একটা আকার ধারণ করছে। এই বছর আপনারা জানইন যে আমরার দেশে বিদেশে যারা ভাই বইন অকল আছইন, যারা দেশ এবং প্রবাসী ভাই বইন অকল আছইন, অনেকে কিন্তু কুরবানি দেওয়ার লাগিয়া বাংলাদেশো, বিশেষ করি যারা আমরার সিলেটি ভাই বইন অকল আছইন, তারার উদ্দেশ্যে কইতাম চাইরাম, আপনারা যারা কুরবানি দাতা, যারা যে কুরবানি দিতা এবং আপনারা অনেকে আশা করছইন যে এই বছর আল্লাহর সন্তুষ্টি অর্জনর লাগি কুরবানি দিতা, আপনারা চাইলে এই 6 নং ফতেহপুর ইউনিয়ন গোয়াইনঘাট উপজেলার মাঝে সবথেকে বড় একটা ধারণা করার যে গরুর যে সবথেকে বড় একটা ফার্ম, ও ফার্মো আইলে আপনারা ইনশাআল্লাহ আপনারা নিজেদের পছন্দনীয় গরু 60, 1 লাখ, 50 হাজার, 80 হাজার, নিজেদের পছন্দর গরু, কিন্তু প্রচুর গরু ইকানো আছে। তো আমরা আসলে ইকানোর যে মালিক পক্ষ আছইন এবং ভাই আছইন, ইনশাআল্লাহ আমরা ভাইর লগে মাতার চেষ্টা করমু। আপনারা ওই দেখতা পারবা যে ইকানো প্রচুর গরু অকল আছে, এই সাইড থাকিয়া আরও গরু অকল আছে। আপনারা আরও জানিয়া খুশি অইবা যে ইকানো একজন রেমিটেন্স যোদ্ধা প্রবাসী, যেখান থাকি আপনারা জানইন যে এই প্রবাসী রেমিটেন্স যোদ্ধা যারা বাংলাদেশর মাটি থাকিয়া লন্ডনর উদ্দেশ্যে, বিশেষ করি বিশ্বর, অল বিশ্বর যে যে দেশো আমরার এই প্রবাসী ভাই অকল আছইন, এই প্রবাসী ভাই অকলে সবসময় চিন্তা করইন যে আমরার দেশর লাগি আমরা কিছু একটা করতাম। তারই লক্ষ্যে কিন্তু এই যে দুইজন প্রবাসী রেমিটেন্স যোদ্ধা ভাই অকল, তারা কিন্তু একটা সুন্দর একটা উদ্যোগ নিছইন এবং উদ্যোগ নিয়া কিন্তু আপনারা দেখতা পাররা ইকানো বিভিন্ন প্রাইজর, যারা মধ্যবিত্ত থাকি লাগাইয়া একবারে বড় লেভেলর, যারা যারা কুরবানি দেওয়ার লাগি ফিরা ইচ্ছা প্রকাশ করছইন, অনেকে নিয়ত করছইন, আপনারা এই ফার্মো আইলে আলহামদুলিল্লাহ আপনারা গরু কিনতা পারবা। সম্মানিত প্রিয় ভাই বইন অকল, আশা করি আপনারা অনেক অনেক ভালা আছইন। আর আপনারা আজকের এই ভিডিওটা যদি ভালা লাগিয়া থাকে ভাই বইন অকল, আপনারা অবশ্যই আমরার ভিডিওটা শেয়ার করবা এবং আপনারা ভালা লাগলে অবশ্যই দুইজন রেমিটেন্স যোদ্ধা ভাইর যে অক্লান্ত পরিশ্রমে গড়ে ওঠা এবং ইকানো যারা ম্যানেজমেন্টর দায়িত্বে আছইন, অনেক কষ্ট করি কিন্তু একটা ফার্মরে গড়িয়া তুলছইন। ইকানো যারা আপনারা, আমার সাউন্ড ঠিক আছে নি ভাই অকল, এবং অবশ্যই আপনারা একজন রেমিটেন্স যোদ্ধা প্রবাসী ভাই অকলর যে অক্লান্ত পরিশ্রমে গড়ে উঠা এই ফার্মটা আরও যাতে ভাইয়াইন্তে করতা পারইন এবং দেশর লাগি আরও যে সুন্দর সুন্দর জিনিসগুলা করতা পারইন, তারই লক্ষ্যে কিন্তু আপনারা এই ফার্মগুলা নি দেখানির অর্থ অইলো গিয়া ওটা। এবং জানইন যে করোনা মহামারীর কারণে আমরার দেশর অবস্থা খুব ভয়াবহ, এরলাগি এই দেশর অবস্থারে বিবেচনা করিয়া আপনারা যারা ফার্ম ব্যবসায়ী আছইন, ফার্ম ব্যবসায়ীর লাগি আমরা সিলেট to London channel পরিবারর পক্ষ থাকি আমরা উদ্যোগ নিছি যে আমরা প্রত্যেকটা ফার্মো যাইমু, ভিজিট করমু এবং প্রত্যেকটা অঞ্চলর যারা আমরার ভাই বইন অকল আছইন, যারা কুরবানি দিতা, এরার লাগি আমরা সুখবর, বিশেষ করি হয়তো একটা ফার্ম দেখাইলে আপনারা ই অঞ্চলর যারা গোয়াইনঘাট আছইন, তারা কিন্তু ই গরুটা কিনতা পারবা। তো প্রিয় ভিউয়ার্স, আপনারার গেছে আর মাত বাড়াইরাম না, ইতিমধ্যে আপনারা দেখতা পাররা আমরার একজন প্রবাসী রেমিটেন্স যোদ্ধা জয়নাল আবেদিন ভাইর লগে আমরা মাতার চেষ্টা করমু। আইউক্কা ভাই, ওখানো একটু তা কষ্ট করিয়া। ও না, আইউক্কা বড় ভাই, একটু তা। ও সাইডে। আচ্ছা, সমস্যা নাই। তে, মনসুর ভাই, একটু তা আমরারে ইয়ে করি দিবা। আসসালামু আলাইকুম। জয়নাল আবেদিন ভাই, আমরা যতটুকু জানতাম পারছি যে আপনে ইংল্যান্ড থাকইন, লন্ডন থাকইন। লন্ডন কোন জায়গা থাকইন বড় ভাই? আমি London, east London থাকি। East London. জি। আচ্ছা, একটু তো আমরার ক্যামেরার সামনে দিয়া ইয়ে করবা। ইস্ট লন্ডন থাকইন। জি। সম্মানিত প্রিয় ভাই বইন অকল, আপনারা যারা ইস্ট লন্ডন যারা বাসিন্দা অকল আছইন, যারা আমরার সিলেটর ভাই বইন অকল আছইন, আপনারা অনেকে ইফিরা যারা কুরবানি দেওয়ার লাগি নিয়ত করছইন যে আল্লাহর সন্তুষ্টি অর্জন করার লাগি আমরা কুরবানি দিতাম, এই যে প্রবাসী রেমিটেন্স যোদ্ধা ভাই, তাইন ইস্ট লন্ডন থাকইন এবং এই ইস্ট লন্ডন থাকিয়া দেশর মাটির লাগি, দেশর মানষর লাগি কুনু কিছু করার লাগি, নিজে স্বাবলম্বী অওয়ার লাগি এবং এই এলাকারে আরো ডেভেলপ করার লাগি এই ধরনর উদ্যোগ গ্রহণ করছইন। তো আমরা জানতাম চাইমু ভাই, এই ফার্মটার উদ্যোগ কিতা লাগি আপনে গ্রহণ করলা, আমরা একটু তা কইয়া। ফার্মটার উদ্যোগ অইলো যে ছোটবেলা থাকি আমার শখ আছিল গরুর প্রতি, হাঁস, গরু, ছাগল, হাঁস, মুরগ, এগুলাও সব সময়। তো ওগু থাকিও আমার গিয়ে অইলো যে দেশো যখন আইলাম, আওয়ার বাদে তো করোনা লকডাউন, করোনার লাগি কুনু কিছু করা যার না। তো অনেক মানুষ কষ্টে আছে, গরিব মানুষ। তো চিন্তা করলাম যে যদি ফার্ম একটা করা যায়, তো অনেক মানুষর কাজর ব্যবস্থা অইবো। তো আমরার ইকানো মোটামুটি 16-17 জন আছইন স্টাফ, আপনারার দোয়ায়। আর ইনশাল্লাহ আমরা চাইরাম যে আরো বড় করি করার লাগি আগামী নভেম্বর ডিসেম্বরো। আপনারা কয়জন আছইন ভাই? জি, আমরা দুইজন। দুইজন? জি। দুইজনও আপনারা ভাই লন্ডন প্রবাসী? আমরা দুইজন লন্ডন প্রবাসী। আচ্ছা, আচ্ছা, ভাই, আপনারার এই উদ্যোগটা মানে অসহায় মানুষর লাগি বা যারা গরিব মানুষ অকল আছইন, তারার কর্মসংস্থান কর্মসংস্থান। বা আপনারার এই গোয়াইনঘাট বা বিশেষ করি 6 নং ফতেপুর ইউনিয়নো কুনু একটা কিচ্ছু করার লাগি আপনারার এই প্ল্যানটা। জি। জি, তো ভাইরে আমি ওটা জিজ্ঞাসা করতাম চাইলাম, ভাই, আপনারার এই মুহূর্তে ফার্মো কতটা গরু আছে ভাই? আমরার ইকানো গরু আছিল প্রায় 86-র মতো। আচ্ছা, আচ্ছা, 86 গরু আছে। এই মুহূর্তে কতটা আছে? এই মুহূর্তে আছে 55-56টা। আচ্ছা, আচ্ছা, এই কোন কোন প্রাইসর মাঝে? আর বাকিগুলা বিক্রি অই গেছে। প্রাইস কইবানি একটু? জি। প্রাইস আমরার সর্বোচ্চ গিয়া অইলো 1,20,000। আচ্ছা। আর সর্বনিম্ন গিয়া অইলো 60,000। আচ্ছা, আচ্ছা, আপনার অন্যান্য ফার্মো দেখা যায় ভাই যে বেশি বিগ বাজেটর গরু, তো আমরার তো এই যে বর্তমান করোনা মহামারীর কারণে আপনারা যে বাজেট করছইন, বিশেষ করি 1 লাখ টেকা, 1,20,000 টেকা বা 80,000, 90,000 টেকা, আপনারা ভিউয়ার্স যারা আছইন, আপনারা দেখতা পাররা। তো এই উদ্দেশ্যে যারা গরু কিনতা বা যারা কুরবানি দাতা, এরার উদ্দেশ্যে আপনে কিছু কইবানি? মেইনলি আমরার গিয়া অইলো টার্গেট, আমরার সিলেট যারা আছইন, মেজরিটি সবেউ ধরুক্কা 70 থাকি 80, 90 এর ভিতরেউ কুরবানি দেই। জি। ইটা হয়তো আমরা কয়েকজনের শোর মাঝে ধরুক্কা 20% গিয়া অইলাম যে আমরা বড় গরু তুকাই। জি। আর নাইলে বাকি সব অউ প্রাইসর ভিতরে আমরা চাই। তো ওগু আমরা উদ্দেশ্য করিয়া যে আমরা যেলাউ অউক, যে আমরা মিডল যেটা আছইন, ওগু আমরা ধরার লাগি। জি, আমরা এই মানে 70, মেজরিটি যারা, মেজরিটি যারা, মেজরিটি। জি। তো মেজরিটি গিয়া অইলো আপনার 60, 70, 80 অউ ধরনর। জি। তো আমরা ওগুর উপরে বেস করিয়া আমরা মোটামুটি আমরার ইকানো 60টার উপরে গরু আছে, যে গিয়া অইলো 60 থাকি 80-র ভিতরে। জি, জি। তো আসলে ভাই, ইটা কিতা আপনে শখর বশে করছইন নি? ওই যে এত যত্ন নিরা গরুর বা বিশেষ করি মশা দূর অওয়ার লাগি বা বিভিন্ন, বিশেষ করি ইকানো যন্ত্র সামগ্রী দেখতাম পারাম, যারা উন্নত দেশগুলাত যেগুলা দেখা যায় যে, বিশেষ করি নিউজিল্যান্ড বা উন্নত দেশগুলাত দেখা যায় যে অনেক সুন্দর সুন্দর ফার্ম যারা করইন, ফার্ম ব্যবসায়ী, তারা কিন্তু এই ধরনর প্রযুক্তি ব্যবহার করইন। তো আপনে ইটা কিতার লাগি করলা ভাই? যে এত সুন্দর পরিষ্কার, মানে ইকানো সাধারণভাবে আটা। আমার গিয়া অইলো নিজস্ব শখে, যে আমি যে জিনিস পছন্দ করি, আমি যে জিনিস নিজে খাইতেও পছন্দ করি বা পরতেও পছন্দ করি, সেম আমি চাই যে অন্য মানষরে আমি দিলে আমার চয়েসর জিনিস দেওয়ার লাগি, আমি চয়েসরটা দেওয়ার লাগি। যে আমার ইকানো যা আছে, আপনারা দেখতা পারবা যে মস্কিটোর কিলার আছে, এরপরে আমরার ঘাস কাটার মেশিন আছে দুইটা, আমরার ও সাইডে আপনারা একটু ক্যামেরা ঘুরাইলে দেখতা পারবা। ইকানো আমরা গিয়া অইলো যে সম্পূর্ণ গিয়া অইলো পুরানা পদ্ধতি, যে আমরার বাপদাদায় যে স্টাইলে করতা, যে গরুরে ঘাস, খের ওগুলা দিয়া বিকালবেলা গুড়া ভুসি খাবাইয়া রাখতা, সেম আমরা অউ ওয়েতে আমরা কররাম। আচ্ছা, আচ্ছা। তো ইটা করি আপনারার ভালা লাগে নি ভাই? এই যে আলহামদুলিল্লাহ, নিজর গেছে সুন্দর লাগে। লন্ডন থাকি এই জিনিসগুলা যে কররা, আপনার গেছে কিলা লাগে? আমার গেছে খুবই ভালা লাগে, আমি খুব এনজয় করি এগুলা লইয়া। অনেকে তো ভাই সত্যি দেখান, আপনারে আমরা প্রাউড ফিল মনে করি যে আপনে একজন লন্ডন প্রবাসী। মাইন্ড করবা না, আমরার অনেক প্রবাসী ভাইয়াইন্তে, অনেক প্রবাসী অকল আছইন যারা ইটা গরুর ইটা পালা আসলে একটা গ্যাদারিং। সো অনেক প্রবাসী ভাই অকলে এই ধরনর একটা ইয়ে করতা পারইন, তো মাইন্ড করবা না, সব সমান নায়। আমরার ই ভাইয়ে যে একটা ব্যতিক্রমী উদ্যোগ নিছইন এবং অত আরাম আয়েশর মাঝে থাকিয়া যে বাংলাদেশর লাগি কুনু একটা কিছু চিন্তা করছইন, আসলে দেখিয়া খুব বেশি ভালা লাগে। তো সম্মানী ভাই ও বইন অকল, আপনারা অবশ্যই ইটা শেয়ার করউক্কা, আর ভিডিওটা শেয়ার করি আরো যারা প্রবাসী রেমিটেন্স যোদ্ধা ভাই বইন অকল আছইন, তারারে উদ্যোগ অইবা। তো এই মুহূর্তে ভাই আপনারে গোয়াইনঘাট, বিশেষ করি এই সিলেট টু লন্ডন থাকিয়া অসংখ্য অগণিত আপনার লন্ডন হউক্কা, আমেরিকা সহ মিডল ইস্টর এই অসংখ্য সিলেটি যারা আছইন, তারা অনেকে দেখরা। তো আপনার গেছে অনুভূতি কিলা লাগে এবং অনেকে যারা কুরবানি দিতা, তো আপনারা এই ধরনর একটা মেসেজ থাকবো নি বা তারার পক্ষে কি ধরনর মেসেজ থাকবো আপনার? সর্বপ্রথম আমি সিলেট টু লন্ডন আপনারে ধন্যবাদ জানাই যে আপনারা আইছইন কষ্ট করি লকডাউনের সময়, কারণ অখনকুর সময় তো সব যার যার ঘরে থাকাটা সেফটি, থাকাটা ভালা। এরপরেও যে আপনারা কষ্ট করি আইছইন, এর জন্য ধন্যবাদ। আর আমার সকলর গেছে দাবি একটাউ থাকবো যে আমরা তো বেশি সিলেটি যারা আছি, আমরা মেজরিটি চাই যে 10-15 লাখ টেকা খরচ করি আমরা ইউরোপ যাই বা মিডল ইস্ট যাই, মিডল ইস্ট গিয়া কাজ করি। এর চাইতে আপনে 10-15 লাখ টেকা যদি নিজর গ্রামো, নিজর এলাকাত, নিজর বাড়িত যদি আপনে একটা খামার করইন, আপনে এর থাকি বেশি রুজি করতা পারবা। বিদেশ গিয়া যে পরিশ্রম করা লাগে, কারণ আমার বয়স যে সময় আমি 16-17, অউ সময় থাকি আমি কাজ করিয়ার লন্ডন। তো প্রায় 37-38 বছর ধরি কাজ করিয়ার। জি, জি। তো এই যে শ্রম দেই আমরা, সেই সেম শ্রম যদি সময় আমরা দেশো দেই, তে আমরা এর থাকি বেশি লাভবান অইমু। যাই হোক, আমরা যে ভাই, আমরা ওই যে আপনারার হউ সাইডে আরো ফার্ম আছে, ওগুলা দেখার চেষ্টা করি। যাই হোক, আমরা সম্মানী ভাই ও বইন অকল, আশা করি অনেক ভাই বইনাইন্তে আলহামদুলিল্লাহ দেখরা, বিশেষ করি রেমিটেন্স যোদ্ধা প্রবাসী ভাই বইন অকল যারা আছইন, যারা এই মুহূর্তে লন্ডন, আমেরিকা সহ মিডল ইস্ট, বিশ্বর, বহির্বিশ্বের বাংলাদেশি প্রবাসী রেমিটেন্স যোদ্ধা যারা ভাই বইন অকল আছইন, তারা কিন্তু এই মুহূর্তে ভিডিওগুলা দেখরা। তো আমরা আরেকটা ফার্মর আরেকটা অংশত লইয়া যাই, বিশাল বড় ইকানোর প্রজেক্টটা অনেক বড়। আর বিশেষ করি আমরা আসলে উদ্যোগ গ্রহণ করছি যে আমরার যারা দেশি যারা ভাই অকল আছইন, যারা একটা বছর ধরি অনেক কষ্ট কররা এই ফার্মর তলে, আর এই কুরবানির সময় যদি এই গরু অকল আমরা এই চ্যানেলর মাধ্যমে যদি অনেক ভাইয়াইন বিশেষ করি বিদেশর মাটিত আছইন, নিজর নিজর সেফটি অবলম্বন করিয়া, জি, জি, আপনারা সম্মানিত ভাই বইন অকল, আলহামদুলিল্লাহ দেখতা পাররা, ইকানো প্রায় 80,000, 90,000, 70,000, 1,20,000 টেকার বাজেটর ছোট বড় সব ধরনর গরু অকল আছে। আমরা আপনারারে একটু গরুর সাইজ অকল দেখাই এবং খুব সুন্দর সুন্দর আপনারার কুরবানি দাতা যারা আছইন, যারা কুরবানি দেওয়ার লাগি ইতিপূর্বে আপনারা দেশে যারার আপনার আত্মীয় স্বজন আছইন, তারারে আপনারা টেকা পয়সা দিরা বা কইরা যে একটা সুন্দর গরু কুরবানি দেওয়ার লাগি। আমরা জানি যে এই যে প্রবাসী রেমিটেন্স যোদ্ধা ভাই বইন অকল যারা আছইন, তারা কিন্তু ইকানো দেশো আইয়া অনেকে কুরবানি দিতা নায়, কিন্তু তারার যে আত্মত্যাগ, বিশেষ করি এই যে বাংলাদেশর মাটিত টেকা পাঠাইবা এবং আল্লাহর রাস্তাত সন্তুষ্টি অর্জনর লাগিয়া কুরবানি দিবা। তা আপনারা যারা কুরবানি দিতা, বিশেষ করি কুরবানি দাতা আমরার এই গোয়াইনঘাট সহ এই সিলেটর ভিতরে যারা ভাই বইন অকল আছইন, আলহামদুলিল্লাহ আপনারা দেখতা পাররা ইকানো খুব সুন্দর সুন্দর দেশি জাতর, ইকানো দেখতা পাররা, ইকানো মাঝে কুনু ধরনর ফরমালিন খাওয়ানি অয় না বলিয়া আমরার মালিক পক্ষর জয়নাল ভাইয়ে জানাইছইন যে কুনু ঔষধ ব্যবহার করইন না। ইকানো আপনার দেশীয় প্রক্রিয়াজাতক যেগুলা আছে, বিশেষ করি ইকানো ঘাস গুঁড়া বা দেশি প্রক্রিয়াজাতক যেলা ফালো এবং ইকানো সম্পূর্ণ বাইরা কুনু গরু না, ইকানো দেশি, সম্পূর্ণ দেশি প্রক্রিয়া ইকানো লালন পালন করর এবং মোটা তাজা করন। এবং ইকানো আপনারা জানইন যে উন্নত প্রযুক্তি, ওটার লাগি কইছি যে ইকানো খুব সুন্দর পয় পরিষ্কার। আপনারা দেখতা পাররা বিশাল বড় ফার্মর এরিয়াটা মোবাইলর স্ক্রিনর মাঝে ছোট লাগের, বাট অনেক সুন্দর। তো আমরার যারা ভাইয়াইন আছইন, আলহামদুলিল্লাহ, আমরার যারা প্রবাসী, বিশেষ করি লন্ডন, ভাইয়ে কইছইন ইস্ট লন্ডন থাকইন। তো ইস্ট লন্ডন তো অনেকর আমরার জানি যে ভাই বইন অকল ইস্ট লন্ডন আছইন। তো ইস্ট লন্ডন থাকিয়া যারা এই মুহূর্তে দেখতা পাররা, আপনারার হয়তো পরিচিত আমরার এই জয়নাল আবেদিন ভাই বা আরেকজন ভাই, আমরার দুইজন লন্ডন প্রবাসী ভাই এই একটা ফার্ম করছইন। এবং এই ফার্ম করিয়া তারা সত্যি দেখান যে সিলেটর মাঝে যে এই ধরনর একটা জিনিস করছইন, গোয়াইনঘাটর মাঝে এই অঞ্চলর যে একটা সৌন্দর্য ফুটিয়া উঠছে এবং, জি, আইরাম ভাই, এই যে একটা সৌন্দর্য একটা জিনিস ফুটাইয়া তুলছইন। এই মুহূর্তে আমরা দেখরাম অনেক ভিউয়ার্স আছইন, আপনারা মূল্যবান মতামত আপনারা জানতা পারবা। এবং ওই একজন ভাই দেখরাম, ভাইরে একটু মাতানির চেষ্টা করুন। ভাই, লোক আছেন? জি, আসসালামু আলাইকুম। ভাই, ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা আছি। আচ্ছা ভাই, আপনে তো আমরার লগে যোগাযোগ করছইন যে ভাই, আপনে আইলে আমরা ফার্মটা দেখাইলাম অনে। যাই হোক ভাই, আপনার মাধ্যমে আমরা ইকানো আইতাম পারছি এবং খুব বেশি ভালা লাগের যে আইছি ইকানো। তো আপনে কইবা নি ভাই, ইকানো তো আপনে দেশো আছইন, জি। তো আপনে কোন ধরনর পরিশ্রম কররা ভাই ইকানো আপনারা? আলহামদুলিল্লাহ, খুশি অইছি আপনারা আওয়ার কারণে। আর সবচেয়ে বড় জিনিস, আমার খুব বড় ভাই জয়নাল ভাই, তাইন ফার্মটা করছইন, আর ম্যাক্সিমাম টাইম আমি তানরে সময় দেই। আর সবচেয়ে বড় জিনিস কিতা, একটা আমরার দেশর একবারে 100% পিওর যেটা খানি, অউ খানিগুলা গরুগুলা খাওয়ানি অর। আর ইন্ডিয়ান যে জাত গরুগুলা, এগুলারে তারা ইঞ্জেকশন মারিয়া গরুগুলারে ফুলাইয়া তারা খাওয়ার। আচ্ছা, বাস্তবতা একটা জিনিস, ইঞ্জেকশন মারা নি ভাই? না, এই যে আমরার জিনিস গরুগুলা কুনু ইঞ্জেকশন নাই, পিওর যে ঘাস, খের বা ওই যে আমরার গুঁড়া, ভুসি, ওগুলা আমরা খাওয়াইরাম। আর মাইনষে অনেক সময় কিতা, আমরার প্রবাসী ভাইয়েরা দেশ থাকি, বিদেশ থাকি টেকা দিয়া দেশো গরু লয়, তারা কিন্তু ভুল পথো গিয়া কিতা ওরা না জানিয়া যে ইঞ্জেকশন মারা যে গরুগুলা, তারা ফুটা মুটা দেখিয়া তারা অউ গরুগুলা কম দামে কিনিলায়। কিন্তু আমি কইমু তারারে যে আপনারা, আমরা অখান থাকি গরু লউকা, ইনশাআল্লাহ আমরা 100% গ্যারান্টি দিমু, যত ধরনর পরীক্ষা আছে পরীক্ষা করি দেখবা, ডাক্তারি পরীক্ষা করি দেখবা। আমরা ইখানো কুনু মানে ইঞ্জেকশন বলতে কিচ্ছু নাই। আমরা সম্পূর্ণ নিজর যে আমরা দেশি যে খাবার, ঘাস, খের, গুঁড়া, ভুসি, ওগুলা আমরা খাওয়াই, আমরা গরু পালন, লালন পালন কররাম। আর সবচেয়ে বড় জিনিস, একবারে সস্তায় আপনারা আমরা গরুগুলা পাইরা। বাজেটটা একটু কইলে, কত? আমরা ইখানো ধরুকা 70,000, 80,000, 75,000, 1 লাখ 10, 15, 20, 30, ওলা পর্যন্ত আমরার কাছে গরু আছে। দাম চাইলে তো মনে করো আরো বেশি করা যায়, কিন্তু দাম চাইয়া তো মনে করো কেউর কাস্টমারর খদানির উদ্দেশ্য না। আমরার উদ্দেশ্যটা অইলো কি সীমিত একটা প্রফিট করিয়া মানুষের কাছে একবারে পিওর জিনিসটা পৌঁছাইয়া দেওয়া। তা আমি আরেকটা জিনিস জানতাম চাইরাম ভাই, এই মুহূর্তে তো Sylhet to London channel, online channel, Facebook, YouTube, তো অনেক মাইনষে আপনারার ই ফার্মটা দেখরা, বিশেষ করি আপনারার ফার্মর নাম কিতা ভাই? আমরার অইলো গিয়া SLC Sylhet agro farm. আচ্ছা, ইটা কিলা আইতা, যেমন আমরার অনেক ভাইয়াইন টাউনো থাকি আইতা, অনেক ভাইয়াইন গোলাপগঞ্জ থাকি, কেউ আছইন ফেঞ্চুগঞ্জ থাকি, বা সিলেট থাকি সবথেকে সহজ রাস্তাটা কিলা অইবো ফার্মো আইতে? সিলেট থাকি যদি আইতে চায় কেউ, তাইলে সরাসরি ফতেপুর বাজারো আইলা, ফতেপুর বাজারো এই ব্রিজ না উঠিয়া আতর বাম সাইডে একটা রাস্তা আছে, অউ রাস্তাটা ডাইরেক্ট ফতেপুর আইছে বাজারো। আম্বরখানা থাকি আপনারা এই বাকানো কিলা শর্টকাটে আওয়া যাইবো? আম্বরখানা থাকি আপনার ওই যে দুফাগুলো আওয়া যায়। আচ্ছা, যে এয়ারপোর্ট করে দি, জি। আচ্ছা। এয়ারপোর্ট বাজার, এয়ারপোর্টর যে সাব বাজার আছে, সাব বাজার আছে। সাব বাজার ইয়া, জি। সাব বাজার ইয়া আপনারা এখানে সরাসরি আইতা? সরাসরি আইতে পারবা। আচ্ছা, আচ্ছা, তো এখানে আইলে আপনারা যদি কোনো আমরার সিলেট টু লন্ডনর কোনো ভিউয়ার্সে যদি কইন, "ভাই, আমরা ভিডিওটা দেখছি সিলেট টু লন্ডন চ্যানেলো।" জি। তো আপনারার পক্ষ থাকি কোনো ধরনর ছাড় বা ইনশাআল্লাহ, ইনশাআল্লাহ, আপনারার ভিউয়ার যদি কেউ আয়, আপনারার পরিচয় দেয়, অবশ্যই আমরা তারার লাগি একটা ডিসকাউন্ট দিমু। আর কেউ যদি রাস্তা চিনে না, কন্ট্যাক্ট করইন যে আমরার নাম্বারও, ডিসক্রিপশনো আমরার নাম্বার আছে, কন্ট্যাক্ট করলে অবশ্যই আমরা তারারে রিসিভ করমু, রিসিভ করি আমরা লইয়া আইমু, আমরার ফার্মো আনিয়া দেখাইয়া দিমু। আচ্ছা, আচ্ছা, তো অনেক ভাইয়াইন্তে কমেন্ট কররা, তো আসলে জানতা চাইরা যে এখানো সহজে কিলা আওয়া যায়, তো আবার একটুতা ভাই একটুতা কইলিবা যে আম্বরখানা থাকি কিলা। জি অয়, আমরার বড় ভাই একজন আছইন, জি অয়, বড় ভাই আছইন, ও লোকেল, তাইন কাছে একটু জানতা। আচ্ছা, ভাইর পরিচয়টা আমরা জানতা চাইলাম যে আপনি এই ফার্ম কর্তৃপক্ষর লগে কিলা জড়িত, বড় ভাই? আসসালামু আলাইকুম, সর্বপ্রথম আপনারারে সালাম জানাইরাম এবং আমার লগে যারা ভিউয়ার্স, যারা শরিক আছইন, সবরে সালাম, শুভেচ্ছা, অভিনন্দন। তো আমার বক্তব্য অইলো, এই যে বন্ধু যে ফার্ম করছইন, তাইন আমার বয়হুড ফ্রেন্ড, বুঝছইন নি? এখন এই ভাই এই ফার্মর জন্ম থাকি তান লগে, এর আগ থাকি আমরা যেহেতু বয়হুড ফ্রেন্ড, বিভিন্ন জন সলা পরামর্শ, ব্যবসা বাণিজ্য আমি ইনভলভমেন্ট তান লগে আছি। তো বাট এগুর লগে এ টু জেড জন্ম থাকি আমি সব কিছু জানি। এই হিসাবে তানরেও পরামর্শ দিছি, যেহেতু দেশো আইছো বিদেশ থাকিয়া, তে লকডাউন যেতাকালো আছে, ওই যেতাকাল থাকি উত্তরণর উপায় একটা বাইর করি আমরা। ও আলহামদুলিল্লাহ, উত্তরণর উপায় একটা বার করছি। প্রায় শখানিক গরু এই ফার্ম অবস্থান নিছি। এখন আমরা যে গরুটা কালেকশন করছি, আশপাশ প্রত্যেকটা গ্রাম থাকি আনা, এবং যে গরুগুলা যে খাদ্য সামগ্রী খায়, সম্পূর্ণ লোকেল, প্রাকৃতিক সামগ্রীগুলা খায়। কোনো মানে তেজস্ক্রিয়তা, কোনো ধরনের ইয়ে নাই, মোটা তাজাকরণ, এই সেই, ইতা কিচ্ছু নাই, সম্পূর্ণ লোকেল। এখন আপনারা ভিউয়ার যারা দেখরা, সবর কাছে অনুরোধ রইল, এখানো সব মোটামুটি অল ক্লাস মানষে গরু কিনতে পারবো, সুখে স্বাচ্ছন্দ্যে এবং নিরাপত্তাহীনভাবে, কোনো সমস্যা নাই। আমরা এখানো কইতে পারি, কারণ আওয়ার সুযোগটা অইলো, সিলেট থাকি আইলে দুফাগুল অইয়া সাহেবের বাজার, বাট জাফলং রোড অইয়া হরিপুর অইয়া ফতেপুর বাজার, এই অইলো লোকেশনটা আর কি। আর এখানো গরুর দাম অইলো 1,20,000 থেকে, 60 থেকে 1,20,000 পর্যন্ত আছে। এই 60 থেকে 1,20,000 পর্যন্ত। জি, জি, 60 থেকে 1 লক্ষ, এই 60 থেকে 1,20,000 অইলে, মানে অল ক্লাস মানুষ এখানে সুখে স্বাচ্ছন্দ্যে একদম সুস্থ সবল হৃষ্টপুষ্ট গরু নিতে পারবে ইনশাআল্লাহ। এই মুহূর্তে আমরার অনেক ভিউয়ার্স দেখরা আপনারার গরুর ফার্ম। সবার লাগি আপনারা ভিউয়ার্সের মাধ্যমে যে কোনো ভাই যদি এখানো গরু কিনাত আইন আর আপনারা কোনো লোকেশন দেন, ইনশাআল্লাহ আমরা তানরে ইজ্জত দিমু। ওকে, ঠিক আছে। ওকে, thank you ভাই, সিলেট two view London. ধন্যবাদ। আমরার এখানোর যারা বিশেষ করি agro farm, SLC agro ফার্মর যারা কর্তৃপক্ষ আছইন, বিশেষ করি রেমিটেন্স যোদ্ধা আমরার লন্ডন প্রবাসী যে জয়নাল আবেদিন ভাই, তো ভাইর এখানো যারা ম্যানেজমেন্টর দায়িত্বে আছইন এবং তাইন নিজে একজন প্রবাসী এবং প্রবাসীর যে উদ্যোগ গ্রহণ করছইন, আপনারা দেখতা পাররা খুব সুন্দর গরু দেশীয়। এখানো তারা কইছইন যে এখানোর যারা এই অঞ্চলর লোকেল যে গরু অকল আছে, গাঁও গ্রামর যেটা লোকেল গরু, যে আমরা যেটা লোকেল যেটা কই, তো ইটা লোকেল গরু সব, এবং ইটা দেখতেও বুঝা যার যে ইটা লোকেল না ইন্ডিয়ান। তো আপনারার, আমি সত্যি দেখান ভিউয়ার্স, আমার চকুতো লাগের যে ইটা লোকেল গরু সবটিনু সুন্দর সুন্দর বিভিন্ন সাইজর, বিশেষ করিয়া কুরবানির জুকা যে ধরনর সুন্দর সুন্দর গরুগুলা আমরা অনেক প্রবাসী অকল, বিশেষ করি বিদেশর মাটি থাকি অনেকে কিন্তু ইখানো বাংলাদেশর অনেকে গরু কুরবানি দেওয়ার লাগি আগ্রহ প্রকাশ করইন এবং অনেক আত্মীয় স্বজনরে কইন যে সুন্দর সুন্দর গরু কুরবানি দেওয়ার লাগি। তো এরার উদ্দেশ্যে আমি ওটা কইতাম চাইরাম যে আপনারা অবশ্যই ই ফার্মো আউক্কা, ফার্মো আইলে একজন রেমিটেন্স যোদ্ধা প্রবাসী ভাইর যে অক্লান্তে পরিশ্রমে গড়ে উঠা ই ফার্মটা সম্বন্ধে জানতা পারবা। হয়তো ই ফার্মো আইলে আপনারা একটা জিনিস উপকৃত অইবা, ই অঞ্চলর যারা আছইন হয়তো দেউক্কা বিশাল বড় একটা ফার্ম, ই ফার্মটা সম্বন্ধে আপনারার ধারণা অইবো বা ই ফার্মটাত আপনারা দেখিয়া হয়তো অনেকর অন্য ধরনর একটা মন মানসিকতা চেঞ্জ অইতো পারে। যারা বিদেশ যাইতা, অনেকে আমরার ই ভাইয়ে কইয়া গেছইন যে হয়তো আপনারা 15-16 লাখ, 20 লাখ টেকা খুয়াইয়া অনেকে বিদেশ যাইতা চাইরা, বিদেশে গিয়া দালালর মারফতো গিয়া মাইর টেকা মাইর খাইরা বা অনেকে ক্ষতিগ্রস্ত অইরা। তো ই টেকাটা বা আপনারার অনেকর জাগা জমিন সম্পত্তি বেচিয়া আপনারা বিদেশর মাটিত যাইরা, ই টেকাটা ক্ষতি না করিয়া আপনারা যদি ই ধরনর একটা উদ্যোগ গ্রহণ করইন, তে আমরার ই লন্ডন প্রবাসী ভাইয়ে কইছইন ইনশাআল্লাহ আপনারা অনেক লাভবান অইতা পারবা। এবং আমরাও ধারণা করি যে ই ধরনর একটা, বিশেষ করি সিলেটবাসী, আপনারা যারা সিলেট প্রবাসী যারা আছইন, আপনারা যারা ইলা কররা, সিলেটর লাগি যারা চিন্তা কররা, বিশেষ করি আপনারারে সবরে সাধুবাদ জানাই। আর বিশেষ করি সিলেটর যারা প্রবাসী রেমিটেন্স যোদ্ধা আমরার ভাই বইন অকল আছইন, আপনারা যে বাটে পরিশ্রম দিরা, আপনারা বিদেশর মাটিত থাকিয়া পরিশ্রম দিয়া এই পর্যন্ত এই সিলেটবাসীর লাগিয়া যে পরিমাণ পরিশ্রম করিয়া যে একটা কররা, সিলেট আজকে ই ধরনর একটা পজিশনো, বিশেষ করিয়া আজকে আলহামদুলিল্লাহ আপনারা জানেন যে দুটি পাতার একটি কুঁড়ি হজরত শাহজালাল শাহপরান রহমতুল্লাহ আলাই পুণ্যভূমি সিলেট, এই পুণ্যভূমিটারে রূপান্তরিত করতে আল্লাহর হুকুম ইনশাআল্লাহ আমরার যে প্রবাসী ভাই অকলে যে পরিমাণে কষ্ট কররা আপনারা দেখতা পাররা, এবং আমরার যারা প্রবাসী ভাই অকল আছইন তারা খুব বেশি কষ্ট কররা, দিনে রাইতে কাম কররা। আমরা অনেকে দেশর মাটিত আজকে সুখে শান্তিতে, আজকে আমরা আলহামদুলিল্লাহ অনেক উন্নত, অনেক ডেভেলপ। আজকে সিলেটর অবস্থা যদি চিন্তা করি দেখইন, আইজ থাকি 25-30 বছর আগে সিলেট কিতা আছিল আর এখন সিলেট কিতা অইছে, আপনারা অবশ্যই বিলিভ করতা পারবা। তো ইটা আল্লাহর দান, আর আমরার যারা আল্লাহর খাস রহমত এবং মেহেরবানি, আমরার পুণ্যভূমি সিলেটটা আল্লায় এত সুন্দর করি বানাইয়া দিছইন এবং প্রাকৃতিক সৌন্দর্যে রূপান্তরিত এই সিলেটটা। আর সিলেটর এই প্রবাসী ভাই অকলর মন মানসিকতা এত উদার করি দিছইন যাতে এই দেশর মানষর লাগিয়া সবসময় অলওয়েজ চিন্তা করইন। বিশেষ করি আমরার মিডল ইস্টর ভাইয়াইন কত কষ্ট করইন এই রোদির মাঝে। 63 degree, 65 degree, 60 degree আমরা গেছি না। বিশেষ করি কাতার, ওমান, তার বাদে দুবাই, কুয়েত, ইগুলাত আপনার বিশেষ করি মিডল ইস্টর ভাইয়াইন্তে যে পরিমাণে কষ্ট করইন, এই ভাইয়াইন্তর এই পরিশ্রমে আমরার এই সিলেটটা আজকে পুণ্যভূমিতে রূপান্তরিত অর। ইনশাআল্লাহ আমরার এই সিলেটটা আরও পরিপূর্ণ অইবো, ইটা আমি বিশ্বাস করি। এবং এই প্রবাসী ভাই অকলর অনুদান, উদ্যোগ সব সময় থাকবো। তো এই প্রত্যাশায় আপনারা দেখতা পাররা অনেক ভিউয়ার্স অকল আছইন, আপনারার মূল্যবান মতামত থাকলে ভাই আপনারা জানাইতা পারইন। আমরার যারা ভাইয়াইন আছইন, আর আপনারা দেখানির চেষ্টা কররাম বিভিন্ন সাইজর ছোট বড় গরু। এখন ইখানো আরেকটা জিনিস পাইবা, এসএলসি এগ্রো ফার্মও আপনারা ইখানো বিভিন্ন আমরার সিলেটর যারা, হ্যাঁ, হাঁস মুরগ। ভাই, একটা জিনিস আপনারে জানতাম চাইরাম, আপনারার ইখানো ফাকি পাওয়া যায়, ইটা সঠিক নি? অ্যাকচুয়ালি ফাকি ইগুলা আমরা শখে পালরাম, ইগু কুনু ওই যে ব্যবসায়িক কুনু ইয়ে না, বুঝছেন? ইগু ওই যে মনে করউক্কা আইয়া বইছে যে আমার হয়তো ফার্মো ওয়ার্কার যে বা যারা আছিল হয়তো তারা দুই একটা ধরিয়া আনছে, আনিয়া ধরছে, ইগু জাস্ট খালি পালা লাগে আর কিছু নায়। আর এমনে আমরার মুরগি আছিল, প্রচুর মুরগি, সোনালী মুরগি। আমরা মাঝখানো একটু সমস্যা, আমরা ইয়ে ছাড়াইলিছি, গরু ঢুকাইতাম করিয়া। আর পারছি বড় ভাইরে কই যে আপনারার ফার্মটা খুব মানে অনেক দিন আগর, কতদিন আগর অইবো এই ফার্মটা গড়িয়া তোলা? এই ফার্মর বয়স অনেক আগর, মাঝখানো ইগু বন্ধ আছিল। আর আমরা এটা প্রতিষ্ঠিত, মানে স্থাপিত করছি ইগু অন্তত 8-10 বছর আগর। জি, 10 বছর। ইগু বন্ধ আছিল প্রায় 6-7 বছর বন্ধ আছিল মাঝখানো। নতুন করি আমরা 7-8 মাস, বিগত 8 মাস আগ থাকি আমরা ইগু আবার শুরু করছি। তো আমি ভাই, অনেক ভাইয়াইন্তে কমেন্ট কররা যে গরুর দাম কউক্কা, আর কিছু গরু আমরা দেখাইমু। তো অনেক ভাইয়াইন্তে কইরা 50-র বাজেটর গরু, 60-র বাজেটর। আমার একটুতা ভাই, একটুতা দেখাই দিবা। জি। ভিউয়ার্স, আপনারা লগে থাকউক্কা। অনেক ভাইয়াইন্তে কমেন্ট কররা যে 60-র গরু দেখতা বা ইয়র গরু দেখতা পাররা, 60-র বাজেটর বা 50-র বাজেটর গরু আপনারা দেখাইরাম। আচ্ছা, আউক্কা, আউক্কা বড় ভাই, আমরা দেখি আইও সাইডে। আচ্ছা, ই গরুটার দাম কত ভাই? সম্মানিত প্রিয় ভাই বইন অকল, আপনারা দেশে বিদেশ থাকি যারা কুরবানির নিয়ত করছইন, আল্লায় আপনার কুরবানিরে দুনিয়া এবং আখেরাতে কবুল করতা। আর অউ যে গরুটা দেখতা পাররা, চিত্রা মাখরা এবং মাটিয়া কালার রং, ই গরুটা একটু বাদামিও আছে। তো ই গরুটার দাম প্রায় 70,000 টেকা। আপনারা দাম কত চাইরা ভাই? 70,000 টেকা? জি, 70,000 টেকা। আচ্ছা, ইটা আর কিছু কম বেশ করা যাইবো না, ফিক্সড রেট ইটা? না, ফিক্স বলতে অ্যাকচুয়ালি কিচ্ছু না, ইখানো তো যার পছন্দ হয়, চয়েস হয়, অবশ্যই যদি আমরার লগে যোগাযোগ করে, ইনশাআল্লাহ আমরা সর্বাত্মক চেষ্টা করমু, আমরা একবারে কম সীমিত একটা লাভ করিয়া মানুষর গরু। আচ্ছা, আরকজন ভাইয়ে কইরা যে ইটা ইঞ্জেকশনর বা মোটা তাজান করন, আপনারা ট্যাবলেট খাওয়াইরা, ইটা কিতা সঠিক নি ভাই? জি না, ইলা যদি কেউ প্রমাণ করতে পারে, আমরা মানে আইনর যত ধরনর সাজা আছে আমরা ভোগ করতে রাজি 100 বার। আমরা প্রমাণ যদি কেউ দিতে পারে, আমরা ফার্মো যে গরু ইঞ্জেকশন করবো, অউ গরুটা আমরা তারে ফ্রি দিমু। ওকে, ধন্যবাদ ভাই। আসলে ভাইয়ে চ্যালেঞ্জ করছইন যে যদি আপনারা কুনু গরুরে আপনারা মনো করইন যে কুনু ইখানো গৃহপালিত পশু, কুরবানির পশু, বিশেষ করি কুনু ইঞ্জেকশন বা তানরে মোটা তাজাকরণ যে ইঞ্জেকশনগুলা বা ঔষধ পুশ করা অইছে নি, ভাইয়ে কইছইন যত ধরনর কেমিক্যাল বা ডাক্তারিভাবে যদি ইটা ধরা পড়ে, তাইলে ইটা ফ্রি গরু দিবা। এবং ইখানো নিঃসন্দেহে বুঝা যার যে ইখান দেশীয় প্রক্রিয়াজাতকভাবে ইটা ইয়ে করার। ভাই, ইটার দামটা কত লাল গরুর? একটু তার সামনে ওকে ভাই। ইটার দাম 60,000 টেকা। সম্মানিত ভাই ও বইন অকল, ই গরুটার দাম চাইরা আমরার ই ভাইয়াইন্তে 60,000 টেকা, ই গরুটার দাম চাইরা। এবং ই গরুটা আপনারা চাইলে আনিয়া, ইটা খুব সুন্দর একটা গরু। ই গরুটা আপনারা চাইলে আপনারা দেখিয়া আইয়া ইখান থাকি নিতা পারইন এবং হোম ডেলিভারি। আমরা যারা যদি গরু কিনইন, ইনশাআল্লাহ আমরা তারার হোম ডেলিভারি দেওয়ার সুযোগ সুবিধা আমরা আছে, আমরার নিজস্ব ভ্যান আছে, আমরা নিয়া পৌঁছাইয়া দিমু। আচ্ছা, আচ্ছা, ইটার দাম কত কইছলা ভাই? 60,000 টেকা। সম্মানিত ভাই বইন অকল, ই গরুটার দাম চাইরা ভাইয়াইন্তে 60,000 টেকা। তবে ইখান তো স্বাভাবিক, আপনারা বুঝরা, ইখানো ফিক্সড রেট নাই। আপনারা যদি ইখানো গরু কিনা তাইন, তাইলে আপনারা অবশ্যই ইখানো কিনা তাইলে আপনারা ইখানো দাম দর করিয়া নিতা পারবা। আচ্ছা, ই যে কালা রঙর একটা খুব সুন্দর একটা দেখতা পাররা, দেখা গরু, ই গরুটা ভাই প্রাইস কত বা দাম কত? আচ্ছা, আমরার সম্মানী ভাই ও বইন অকল, এই যে দেখতা পাররা একবারে দেশি গরু দেখতেউ লাগের। তো ই গরুটার দাম চাইরা প্রায় 55,000 টেকা আমরার ভাইয়াইন্তে। তবে ইটা কম বেশ অইবো না নি ভাই? সম্মানী ভাই ও বইন অকল, আপনারা যুদিন ই গরুটা আইয়া কিনাত যাইন যে ওই গরুটা আমি কিনতাম বা ও গরুটা দেখছি, বা স্ক্রিনশট রাখতা পারইন, আপনারা রাখিয়া যুদিন তারার লগে যোগাযোগ করইন বা নাম্বার যোগাযোগ করইন, ভাই ও গরুটা আপনারা কতয় দিবা, আপনারা চাইলে ই গরুটা দাম দর করি নিতা পারবা, নায় নি ভাই? ওলাউ না নি? স্টিকার আছে না নি? আচ্ছা, স্টিকার নাই। অনেক ভাইয়াইন্তে যুদিন চেষ্টা করইন যে ও কালা রঙর গরু আপনারা দেখতা পারবা, কালা রঙর গরু যেটা আছে, ও গরু আপনারা ইয়ে করতা পারবা। আচ্ছা, আমরা আরোটা গরু দেখতাম চাইরাম ভাই, ও যে লাল রঙর ই গরুটা, ইটার দাম কত চাইরা আপনারা? এটার দামও 55 চাই। সম্মানী ভাই বইন অকল, ওই তো লাল একটা গরু, খুব সুন্দর একটা দেখা বাচ্চা। তো ইটা লাগেরও যে গরুয়া গরু, তো ই গরুটার দাম চাইরা কত কইলা ভাই? 55,000 টেকা ভাইয়ে দাম চাইরা। আপনারা যুদিন ই গরুটা ক্রয় করতা চাইন, তে ভাইর নম্বর আছে, আপনারা চাইলে এখন স্ক্রিনশট রাখতা পারইন। এবং আমরা সিলেট টু লন্ডনর ই ভিডিওটা ডিলিট অইতো নায়, আপনারা অবশ্যই পাইবা। এবং আমরা লাইভ বাদে এটা সরাসরি আপনারে লাইভও দেখাইরাম, ইকানো কুনু আমরা ভিডিও ফুটেজ না, ডাইরেক্ট লাইভর মাধ্যমে আপনারে দেখাইরাম। যুদিন ই গরুটা ভালা লাগে, তাইলে 55,000 টেকা দাম চাইরা, আপনারা স্ক্রিনশট মারিয়া দাম দর করিয়া মালিক পক্ষ জয়নাল আবেদিন ভাই আছইন এবং আপনার নাম কিতা ভাই? মোহাম্মদ শাকির হোসেন ভাই আছইন, ইকানোর দায়িত্বে আছইন, ইকানো আরো অসংখ্য মানুষ অকল আছইন, ই দায়িত্বে আছইন, ই ফার্মর দায়িত্বে। আপনারা চাইলে ই ফার্মর ম্যানেজমেন্টর লগে যোগাযোগ করউক্কা, ইনশাআল্লাহ আপনারা দাম দর করি নিতা পারবা। আচ্ছা, আরো কিছু গরু আপনারারে দেখাই। ও দেখতা পাররা একটা গাই গরু, সম্ভবত ইটা ডেকা গরু। সম্মানিত ভাই বইন অকল, অউটা দেখতা পাররা ডেকা গরু। ইটার দাম কত চাইরা ভাই আপনারা? সম্মানী ভাই বইন অকল, অউ যে গরুটা আপনারা ছোট বাজেটর যারা আপনারা 42,000, 40,000 বা এর থাকি কমে বাজেটে যারা চাইরা, তো অউ গরুটা আপনারা দেখতা পারইন এবং অউ গরুটা স্ক্রিনশট মারিয়া রাখতা পারইন এবং এই গরুটা 42,000 টেকা দাম চাইরা, আপনারা কুরবানি দিতা চাইলে অবশ্যই এই গরুটা ইয়া দাম দর করিয়া চাইলে নিতা পারবা। না কিতা ভাই অকল? আচ্ছা, অউ দেখতাম, আচ্ছা, আরেকটা গরু আমরা দেখতাম। ওটাও খুব সুন্দর একটা গরু। ইটার দাম কত চাইরা ভাই আপনারা? আচ্ছা, এই গরুটার দাম চাইরা ভাইয়াইন্তে 65,000 টেকা। আপনারা চাইলে দাম দর করিয়া ইয়া ভাই নিতা পারবা। ইকানো ফার্মো যারা দায়িত্বে আছইন, অবশ্যই আপনারা স্ক্রিনশট মারিয়া যুদি মনো করইন যে আমরার এই ভাইয়াইন্তর লগে আপনারা যোগাযোগ করতা, তাইলে অবশ্যই এই গরুটা নিতা পারবা। আচ্ছা, আমরা একটু সামনে যাইরাম ভিউয়ার্স, আপনারা দেখতা পাররা কর্নার থাকি দেখাইন বিশাল বড় একটা ফার্ম। সো ইলা আসলে সচরাচর যে সিলেটর, বিশেষ করি পুণ্যভূমি সিলেটর ভিতরে ইলা একটা সুন্দর একটা ফার্ম আছে, আমরার জানা নাই। আসলে আমারও একজনর দেখিয়া খুব ভালা লাগের। কালাটা 55,000 টেকা কইছইন ভাই। তো আমরার ভিউয়ার্স যারা আছইন, যুদি আপনারা চেষ্টা করইন যে ইটা স্ক্রিনশট মারি আমরার ম্যানেজমেন্টর ভাইয়াইন্তর লগে যোগাযোগ করতা, যোগাযোগ করতে চাইলে আপনারা যোগাযোগ করিয়া নিতা পারবা। আচ্ছা, ঠিক আছে ভাই অকল, আমরা একটু সামনে যাইরাম, আরো কিছু গরু অকল দেখাইমু। আপনারা যারা কম বাজেটর, বিশেষ করি 50, 60, 70, 80, 1 লাখ, 1 লাখ 20 হাজার টেকার মাঝে গরু কিনতা চাইন, আপনারা চাইলে এই গরুগুলা কিনতা চাইরা। এবং ইকানো খুব সুন্দর, মানে বিশেষ করি কুরবানির পশু অইলো গিয়া সুন্দর অইতো, রং সুন্দর অইতো, হিং সুন্দর অইতো, বা দেখতে মায়া লাগতো, বুঝছইন নি? গরু, গৃহপালিত পশু গরু আসলে দেখতে যেলা মায়া লাগতো, অউ গরুগুলারে আপনারা কুরবানি দিতা এবং কুনু খুঁত অইতো না। তো আশা করা যায় ই গরুর মাঝে কুনু খুঁত নাই। আচ্ছা, আমরা আরো কিছু ভাইয়াইন্তর লগে মাতার চেষ্টা, আমার অউ সাইডে আরো দেখরাম বাক্কা বড় গরু, আচ্ছা, এউক্কা ভাই একটু তো আমরা দেখিলাই অউ সাইডর অবস্থা। সম্মানী ভাই ও বইন অকল, আশা করি আপনারা ভালা আছইন। আর এই মুহূর্তে আপনারা দেখতা পাররা, আবারও আপনারার সামনে গরু দেখতা পাররা। আচ্ছা ভাই, ই যে গরুটা, আচ্ছা, যাউক্কা ভাই আপনারা। আচ্ছা, একটু আমরা এই গরুটা বিকছে, ওটা বিকছে তো, 76। সম্মানী ভাই ও বইন অকল, আপনারা দেখতা পাররা। কোনটা 76,000 টেকা? আচ্ছা, ঠিক আছে, একটা মিনিট। আচ্ছা, আচ্ছা, সম্মানী ভাই ও বইন অকল, আশা করি। সম্মানী ভাই ও বইন অকল, অউ যে গরুটা, ই গরুটা দেখতে খুব সুন্দর। ভাই, ইটা কত বিকছে? মাশাআল্লাহ, এই গরুটা 76,000 টেকা বিকছে। সম্মানী ভাই ও বইন অকল, এই গরুটা যুদি আপনারা 76,000 টেকা অয়, তে আমার গেছে লাগের 76,000 টেকা অইলে একবারে বাজার মূল্য একবারে উপযুক্ত দাম অইছে, তেমন কুনু সস্তাও নায়, তেমন কুনু গিরাবও নায়, একবারে বাজার মূল্য যেটা আছে। মাশাআল্লাহ, গরুটাও খুব সুন্দর। জকিগঞ্জর একজন ভাইয়ে কিনছইন 76,000 টেকা দিয়া। আপনারা চাইলে অউ লাখান গরু নিতা পারবা, ইনশাআল্লাহ আপনারা আইলে ই গরু পাইবা। ভাই, একটু তো মাতউক্কা, আপনারে, আপনে, আচ্ছা, মাতউক্কা চাইন ভাই। আসসালামু আলাইকুম। ভাই সাহেব, ভালা আছইন আপনে? জি, আলহামদুলিল্লাহ, আচ্ছা, ভালা। আপনে এই ফার্মো কোন দায়িত্বে আছইন ভাই, কউক্কা চাইন? আমি অখানো গরুর কাজ কাম করি আর ও দায়িত্বে চালাইয়ার, গরুর খানি টানি দিরাম। আগে যে কইছিলা আপনে যে পৌঁছাইয়া দিবা বা এই যে আপনারা হোম ডেলিভারি দিবা, এটা কতটুকু সত্য? ইখান সত্য, যে একটাও আপনারা কিনইন, যে কোনো জাগাত নেও, আমরার দায়িত্বে আমরা তার জাগা পর্যন্ত পৌঁছাই দিমু, ঠিকানা দিব, মাত কথা মাতিয়া ফাইনাল করবো, আমরা তার জাগা পর্যন্ত, বাড়ি পর্যন্ত পৌঁছাই দিমু। আচ্ছা, আচ্ছা। সব গরু আমরার। আপনার বাড়ি কোনানো, ভাইসাব? আমার বাড়ি গোয়াইনঘাট। আচ্ছা, তো পশ্চিম আপনি যে এখানো কাজ করা, SLC agro farm, জি। বা এই যে এখানোর যে আমরার মালিক পক্ষ যে ভাই আছইন, জি। ভাই লন্ডন প্রবাসী, তো আপনার কাছে কিলা লাগে যে এখানো কাজ করা, আপনার উৎসাহটা কিলা? ইনশাআল্লাহ, না, খুব ভালা লাগের করতেও, আমারও ইচ্ছা অর করতে। আচ্ছা, এটা কেন ভালা লাগে দেখতে, আমার কাজ করতেও ভালা লাগে। আচ্ছা, আচ্ছা। আর দেশর লাগি সুন্দর লাগে আমার করতে। লাগে। বা আমরার এই মালিক পক্ষ ভাই আপনারারে মায়া করইন নি বা প্রবাসী ভাই যে আরো জন ভাই আছইন, দুইজন ভাই এখানো যে করইন, তো আপনারার কিলা লাগে? জি না, ভালা লাগে ইনশাআল্লাহ, তারাও মায়া করইন, আর আমরাও ভালা লাগে, কাজ কাম করতেও ভালা লাগে আমরা। আচ্ছা, এই যে ঠান্ডা পরিবেশ বা জি, জি। আচ্ছা, ঠিক আছে, অসংখ্য ধন্যবাদ ভাইরে। তো ভাইয়ে ওটাও কইতা চাইরা, সম্মানী ভাই ও বইন অকল, আপনারা চাইলে এই গরুগুলা আপনারা যদি মনে করইন যে আপনারা হোম ডেলিভারি, যে আমরা এই জিনিসটা, জি, তো অনেকে ভাইয়াইন্তে এটা যে করে যে হোম ডেলিভারি যদি চাইন যে আপনারা হোম ডেলিভারির মাধ্যমে এটা নিতা, তাইলে আপনারা নিতা পারবা। তো আসলে আমরার অনেক সময় গেছে ভিউয়ার্স এই প্রত্যাশায়। আর আচ্ছা, তে আমরা একটু, আমরার আরো জন প্রবাসী ভাই আছইন, তো আমরা আলহামদুলিল্লাহ ভাইরে একটু মাতানির চেষ্টা করলাম। তো আপনারা লগে থাকউক্কা ভিউয়ার্স, আমরা চেষ্টা কররাম সুন্দর সুন্দর, বিশেষ করি কম বাজেটর, বিশেষ করি 60, 70, 50, 80, 90, 1 লাখ 20, হাইয়েস্ট 1 লাখ 20 হাজার টেকা পর্যন্ত ইকানো বড় গরু আছে। আর আমরা জানি যে আমরার যারা প্রবাসী দেশে বিদেশে কিন্তু এই ধরনর অউ বাজেটর মাঝে গরু চাইন, তবে ইকানো কিন্তু বিগ বাজেটর গরু আসলে বিকে, কম বিকে, কিন্তু অউ যে সাইজর বা অউ যে গরুর যে জুয়া আছে, এই বাজেটর অনেকে কিন্তু ইকান থাকি ইয়ে করি নেইন। তো ইনশাআল্লাহ ভাই অকল, আসলে আমরা আসলে ইয়ে করতাম চাইরাম, আর একটু যাই। সম্মানী ভাই ও বইন অকল, আপনারা থাকউক্কা লগে, আর একটা আমরা যাইরাম সামনে। আর আসলে আপনারা দীর্ঘ সময় অনেক কষ্ট দিলাইছি, আর আপনারা আমরারে কুনু ভুল ত্রুটি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর ভালা লাগলে অবশ্যই, বিশেষ করি একজন রেমিটেন্স যোদ্ধা ভাইর এই যে অক্লান্তে পরিশ্রমে গড়ে উঠা এই ফার্মটা দেখিয়া আপনারা হয়তো অনেকে মানে উৎসাহী অইতা পারইন, অনেকর মনো মাঝে আইতে পারে যে আমি অইলে একটা ফার্ম করতাম পারি। তো দেখতা পাররা প্রচুর জাগা আছে ইকানো। জি, জি। ঘাস কাটার মেশিন আছে, ঘাসর জাগা আছে এবং আরো জাগা কন্ট্যাক্ট করছি। আচ্ছা, অউ দেখউক্কা আপনারা, একটা জিনিস দেখাইতাম চাইরাম, অউ যে গরু লালন পালন করো, ইকানো অইলো কি ঘাস কাটার মেশিন, তার বাদে ইকানো, আচ্ছা, ইটা খের কাটার মেশিন না নি ভাই? আচ্ছা, আচ্ছা, অউ খের কাটিয়া অলা খাওয়াইরা গরুরে। আচ্ছা, আচ্ছা, আচ্ছা। তো দেখতা পাররা আসলে একটা কথা আছে না নি যে শখর তুলা 80 টেকা। তো আমরার ই প্রবাসী ভাইর কথা অইলো গি যে আমি শখ করি একটা জিনিস করছি, উৎসাহ আপনারা দিতা, আর এই গরুগুলা বিক্রি অইতো এবং ইটা থাকি যাতে এই অঞ্চলর অনেক বিশেষ করি অসহায় হতদরিদ্র মানুষ অকল আছইন যারা দিন আনিয়া দিন খাইরা, অনেকে কাজ কাম কররা। তো আলহামদুলিল্লাহ এই যে একটা প্রতিষ্ঠান গড়িয়া তুলছইন SLC agro farm, এই এগ্রো ফার্ম থাকিয়া যেভাবে আমরার ই রেমিটেন্স যোদ্ধা ভাইয়ে একটা অর্থনৈতিকভাবে স্বাবলম্বী অইছইন, ইনশাআল্লাহ আশা করা যায় আপনারা ইটা দেখতা পাররা। আমরার অউ দেখউক্কা আমরার প্রবাসী রেমিটেন্স যোদ্ধা আরকজন ভাই, তো ইনশাআল্লাহ contact number MD Salauddin ভাইয়ে কইরা যে কন্টাক্ট নাম্বার, ভাই একটু তো আমরার ডিসক্রিপশনো কন্টাক্ট নাম্বার দেওয়া আছে, আপনারা চাইলে কন্টাক্ট নাম্বার সরাসরি পাইলিবা। তো আমরা আসলে একটু মাতার চেষ্টা করমু। আর সম্মানী ভাই ও বইন অকল, আমরার অউ ভাইয়ে একজন হয়তো আমরার ক্রেতা ভাই বাইরা থাকইন সম্ভবত, তান লগে লন্ডন থাকইন। 85। আমরা লাইভ দেখিয়া ভাইয়ে দেখুন, ফোন দিছইন আগে। 83, জি, লাইভ দেখিয়া। আচ্ছা, আচ্ছা, একজন ভাই দেখরাম লাইভ দেখিয়া আমরারে ফোন দিছইন, আমরা এখনো লাইভ চলের। ভাইর নামটা কিতা বড় ভাই? ওদিক দিয়া আমার একটু তা। আমার নাম আসাদুজ্জামান মাসুদ। ও আচ্ছা, আচ্ছা, বড় ভাই, আমরা তো সিলেট to London live দেখাইরাম, আপনে লাইভ দেখিয়া কিতা আমরার ই গরুর ফার্মো ফোন দিছইন নি মাজন ভাইরে? লাইভ দেখিয়া জানি না, ফেসবুকো আপনারারে দেখছি। ও, ঠিক আছে। লাইভ নি না কইতাম পারলাম না। ও, ঠিক আছে ভাই, ইটা ফেসবুকো অলরেডি লাইভ চলের। তো সালাউদ্দিন ভাইয়ে কমেন্ট কররা যে ভাই নাম্বার, আসলে নাম্বারটা দেওয়া আছে, আপনারা একটু কষ্ট করলে নাম্বারটা পাইলিবা, আর লাইভ শেষ অইলে আপনারা ই নাম্বারটা পাইবা। বুঝছইন নি? আচ্ছা ভাই, আপনারার ইকানো কুনু মেসেজ আছে নি, এই যে যারা দেশে বিদেশ থাকি এই মুহূর্তে দেখরা, গরু ইকানো আইয়া দেখতা বা এই ধরনর কুনু মেসেজ আছে নি? আমরা লাইভ শেষ করি দিমু। জি, মেসেজ গি অইলো, thank you, আপনারা সকলে দেখরা আর প্রচুর কমেন্ট আর স্পেশালি লন্ডন থাকি অন্তত আমি চাইরটা কল ধরছি ও লাইভ থাকা অবস্থায়। তা ধন্যবাদ জানাই সকলরে যারা কল দেরা। আর বিশেষ করি আপনারা সকলর গেছে দোয়া রইল যে দোয়া করবা আমরা যেন ভবিষ্যতে, আমার টার্গেট অইলো যে আগামী ডিসেম্বরও আমরা 500 প্লাস গরুর খামার করতাম পারি। জি। তো আসলে আমরার ই ভাইয়ে কইছইন যে আপনারা জানতা পারছইন যে 500 প্লাস গরু, আর ইতিপূর্বক কিন্তু এই ফার্মর গরুগুলা দেখিয়া অনেকে কিন্তু ফোন দিরা। তো সম্মানী ভাই ও বইন অকল, আপনারা আশা করি দেশে বিদেশে লন্ডন, আমেরিকা সহ মিডল ইস্টর ভাইয়াইন যারা আছইন, বইনাইন যারা আছইন, আপনারা সবে দেখরা। তো আপনারার গেছে ওটাও অনুরোধ থাকবো, বিশেষ করি আপনারা সিলেটর বাসিন্দা যারা আছইন, তো আপনারা এই ফার্মও যদি আইয়া ভিজিট করইন বা এই লাইভর মাধ্যমে বিভিন্ন সাইজর গরু দেওয়া আছে, দাগ নম্বরও দেওয়া আছে, আপনারা চাইলে ভিজিট করিয়া এই গরুর ফার্মর ভিজিট করলে ইনশাআল্লাহ আপনারা গরু ক্রয় করতা পারবা। তো সম্মানী ভাই ও বইন অকল, আসলে দীর্ঘ সময় আপনারার লগে আছলাম, আর আপনারা আমার মাতে কথায় যদি কোনো ধরনর ভুল ত্রুটি অইয়া থাকলে তাইলে অবশ্যই আমরারে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আর করোনা মহামারীর কারণে আমরা আসলে এই ধরনর উদ্যোগ গ্রহণ করছি সিলেট টু লন্ডন চ্যানেলে, যে আমরার যারা সিলেটি ভাই বইন অকল যারা দেশে বিদেশ থাকিয়া এই ধরনর ব্যতিক্রমী উদ্যোগ নিয়া, ইটা কিন্তু সাধারণ বিষয় না, ইটা প্রচুর পরিশ্রম লাগে এবং প্রচুর একটা ফান্ড দরকার। এই যে দেখরা আপনারা 50-60টা গরু, ইটা কোটি টেকার গরু আছে। তো আপনারা ইটা বিগ বাজেট ছাড়া এই ধরনর কিছু প্ল্যান করা সম্ভব নায়, কারণ এক লগে ইখানো 10 থাকি 12 জন মাইনষে কাম করা, এরার বেতন যদি নিম্নে 8 থাকি 10 হাজার টেকা ধরইন, তে অনো তো তারার মাসো 1 লাখ টেকা বেতন দেওয়া লাগে। তো সম্মানী ভাই ও বইন অকল, আপনারা উৎসাহ দিবা এবং বিশেষ করি আমি রেমিটেন্স যোদ্ধা প্রবাসী ভাই বন্ধু যারা আছইন, বিদেশর মাটিত আছইন, আপনারা অলা একটা উদ্যোগ গ্রহণ করউক্কা দেশর লাগি। দেশে যেলা আগুয়াইয়া নিছইন, আপনারা যে সাপোর্ট দিরা, আর আপনারার উছিলায় ভাই অকল, এই পুণ্যভূমি হজরত শাহজালাল শাহ পরানর যে এই পুণ্যভূমি, যে শাহজালাল সাব ইয়ামান থাকিয়া এই শহরো আইছিলা এবং এই শহরটারে আলোকিত করছিলা এবং এই সিলেটবাসীরে আলোকিত করছিলা। আজকে আমি আপনে বিশ্বর মাঝে এই সিলেটবাসী যারা আছইন, সিলেটর ভাই বইন অকল যারা আছইন, আজকে জানইন লন্ডনর আপনারা এমপি পর্যন্ত আমরার সিলেটর আছইন, ডেপুটি স্পিকার অকল আছইন, অনেক গুণী মানুষ অকল আছইন যারা সিলেটর বাসিন্দা। আপনারা এই পরিশ্রম করিয়া এবং এই সিলেটর যারা বাসিন্দা অকল আছইন, তারা কিন্তু লন্ডন, আমেরিকাত, ওয়ার্ল্ডর অনেক দেশো আছইন, আমার অনেক জিনিস অজানা। তো গুণী ব্যক্তিত্ব অকল আছইন, এইসব গুণী ব্যক্তিত্ব অকলর লাগিয়া আমরার এই সিলেটটা আরও বেশি গুণান্বিত অইবো এই প্রত্যাশায়। আর সামনে কুরবানির ঈদ, আপনারার এই ত্যাগর মহিমায় আপনারার এই ঈদটা হোক সুন্দর এবং আনন্দময়, এবং করোনা ভাইরাস থাকি আল্লায় আপনারে আমারে সবরে যাতে হেফাজতে রাখইন। এবং বিশেষ করি আমরার প্রবাসী রেমিটেন্স যোদ্ধা ভাই অকলর লাগি খারাপ লাগের, আপনারারে থইয়া আমরার দেশর মাটিত ঈদ করমু, আপনারারে আমরা খুব মিস করি। আর বিশেষ করি আমরার অনেক ভাইয়াইন্তে আসলে দেশর লাগি আওয়ার লাগি, আমারও অনেক আত্মীয় স্বজন কালকে ফোন দিয়া কইরা যে করোনার কারণে আইতা পাররা না লন্ডন থাকিয়া, এই সমস্যার কারণে। ইনশাআল্লাহ সমস্যা আল্লায় সমাধান করি দিবা, এই প্রত্যাশায় এই ফার্ম থাকি আপনারার লগে আছলাম আমি মোহাম্মদ জাকির আহমদ। ইনশাআল্লাহ নেক্সট কোনো লাইভও, নেক্সট কোনো আবার এই ধরনর প্রোগ্রামও আবারও দেখা অইবো এই প্রত্যাশায়। ভালা থাকউক্কা, সুস্থ থাকউক্কা, করোনা ভাইরাস থাকি আল্লায় আপনারে আমারে হেফাজতে রাখউক। আর অবশ্যই কন্ট্যাক্ট নাম্বারে যোগাযোগ করবা, লাইভ ভিডিও দেখবা, দেখলে ইয়া ইখানো ফতেপুর আইলে আপনারা সরাসরি পাইবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।